찬바람이 불어오는 계절, 여러분의 면역력은 안녕하신가요? 겨울만 되면 감기를 달고 살거나 한번 걸리면 오래가는 분들이 정말 많습니다. 이는 단순히 추위 때문이 아니라 실내외 온도차와 건조한 공기가 우리 몸의 방어선인 폐와 기관지를 약화시키기 때문입니다. 한의학에서는 이러한 잦은 감기의 원인을 허약해진 면역력에서 찾고 있습니다. 감기를 반복하는 분들에게는 겉으로 드러난 증상, 치료와 함께 근본적인 체질 개선을 통해 면역력을 튼튼하게 만드는 것이 중요합니다. 개인의 몸 상태와 체질에 맞춘 한약 처방은 감기 바이러스에 맞설 힘을 길러줍니다. 특히 폐와 기관지의 기능을 강화해주는 치료는 호흡기 질환의 재발을 방지하는 데 큰 도움이 됩니다. 올 겨울 감기 걱정 없는 건강한 몸을 위해 한방 치료로 미리미리 준비하세요.